ตาโยคีไล่คาถาตอนนี้มังอาเวท ตาโยคีไล่คาถาตอนนี้หรือมังอาเวท สำแดงเดชจะเปลี่ยนร่างเหมือนอย่างหมา ตาโยคีหมุนเวียนเปลี่ยนร่างกายตามความหมายพระโยคี โอ้ ขณะนี้เปลี่ยนร่างคน ด้วยคาถาของปู่ฤๅษีนกแก่น แห่งสำนักวัดแห่งนี้ กูขอให้ร่างของอาหยงเองกลายเป็นผู้ชายที่รูปหล่อด้วยเถอะ ด้วยคาถาอาคมของกู นั่งทำสมาธิลง กับท่านอาจารย์ ผมนั่งทำสมาธิ ทำสมาธิแล้วว่าตามกูครับ พุทธังแปลงร่าง พุทธังแปลงร่าง ธัมมังแปลงร่าง ธัมมังแปลงร่าง สังฆังแปลงร่าง สังฆังแปลงร่าง ทำสมาธิ ต่อเดี๋ยวมึงจะกลายเป็นผู้ชายที่รูปหล่อในทันที ได้ครับท่านอาจารย์ ทำสมาธิก็ ทำสมาธิลูก หลับตาภาวนา ว่าคาถาที่กูบอกในใจ ว่าในใจ ท่องให้จำ ได้ครับท่านอาจารย์ พุทธังแปลงร่าง ธัมมังแปลงร่าง สังฆังแปลงร่าง โอ้ มาพลิกดูก็รู้ได้ ผมหล่อหรือไม่ครับท่านอาจารย์ หล่อแล้วลูก หล่อแล้ว มึงอย่าหล่อเหมือนนายขุนเลยลูก ไว้หนวดปานนี้เหมือนนายขุนเลย ขุนไหนอะ ขุนว่าปลาเหม็นดู อ๋อ นั่น นั่นแหละ ทีนี้มึงหล่อปานนี้แล้ว ทีนี้ตอนเดียวใจคืนนี้ไม่ต้องไปไหน นอนกับกูทั้งคืน บ้า ท่านอาจารย์ ผมไม่ใช่เป็นปานนั้นเดียว อ๋อ ไม่รู้ โดยอาจารย์นี่บ้า แปลงร่างให้ผมกันดีครับ แปลงให้ผมกันดีครับ แปลงเป็นไรมึงอะ เป็นพระเอก ให้เหมือนยายโก้ก็ได้ ให้เหมือนนายขุนก็ได้ ให้เหมือนลุงตั้มก็ได้ ก็นัวรอยจังหวะให้มาแล้ว ขอบคุณครับ ไม่รู้ก็ให้เคยตีมั้ง เล่นกรอกเหล็กอยู่ปลาโนไม่รู้ รอยครับว่า ขอบคุณครับ ลุงตั้ม ขอบคุณครับ กล่าวอยู่ ทีนี้ไปลูก ในเมื่อทีนี้มึงแปลงร่างกลายเป็นผู้ชายรูปหล่อแล้ว ก็จัดการ ออกเดินทางไปหาผู้หญิง ได้ครับท่านอาจารย์นะ ถ้าปานนั้นผมถือโอกาสนี้กราบนมัสการลาอาจารย์ ไปก่อน ไปแล้วก็ทีนี้พาผู้หญิงมาบอกกูมั่ง ได้ครับท่านอาจารย์ ถ้างั้นผมนมัสการลา ไปลูกไป ครับผม ไปแล้ว เราไปอะเดที เราไปอะเดที อย่าที ไม่ได้ละ ผมไปก่อนครับท่านอาจารย์ ไปเถอะลูกนะ เครื่องรางของขลังไรมึงยังแล้วไหม ยังมั่งแล้ว แต่ผมขออนุสิงอาจารย์ อะไรอะ ขอสิ่งที่ยิงไม่เข้ายังไม่ ขออะไรก็ว่าสิ่งที่ยิงไม่เข้ายังไม่ สิ่งที่ยิงไม่เข้า ยัง ยังครับท่านอาจารย์ สิ่งที่ยิงไม่เข้ายัง มึงนั่งอยู่นี่ เดี๋ยวกูไปเอามาให้แป๊บเดียว นี่ เอาไป เอาไปเลย อันนี้สิ่งที่ยิงไม่เข้า ใครให้มาอาจารย์ ลุงตั้มให้มา ใครให้มาครับ ลุงตั้มให้มา เดี๋ยวใจ นั่นแหละ สิ่งที่ยิงไม่เข้า กูให้มึงแล้ว นี่อาจารย์ นี่สิ่งที่ยิงไม่เข้า อันแหละสิ่งที่ยิงไม่เข้า นี่อาจารย์ อันแหละยิงไม่เข้า ไอ้นี่บทตาผูกคอด ฮะ ไอ้นี่บทตาผูกคอด กระตาผูกคอดไอ้นี่ยิงไม่เข้า มันคนละเรื่องกันอาจารย์ เอาเครื่องรางของขลังไรมึงยังแล้วไหม ปลามึงยังแล้วไหม มึงขอปลามั่งเถอะน้องเปียก ฤๅษีนกเก็ด ปลาแกศักดิ์สิทธิ์ที่ไต หลวงเก็ด นี่แหละหลวงเก็ด นี่แหละหลวงเก็ด มึงขอปลาแกสักองค์เถอะ อย่ามาคล่องกับหลวงพ่อคูณกูแล้วเถอะบุญแก้ว หลวงพ่อคูณไหนมึงอะ ไหนหลวงพ่อคูณ เนี่ยกูแขวนอยู่ที่คอนี่บุญแก้ว ไหนหลวงพ่อคูณ แล้วเนี่ยกูแขวนอยู่ที่คอนี่ หลวงพ่อคูณ เนี่ยแหวนแขวนอยู่ที่คอนี่หลวงพ่อคูณ ไหนหลวงพ่อคูณ แล้วนี่มึงแลตะแขวนที่คอนี่บุญแก้ว นี่หลวงพ่อคูณ น้องเปียก ไหน นี่แขวนอยู่ที่คอนี่ นี่หลวงพ่อคูณ นี่ไม่ใช่หลวงพ่อคูณ ไม่ใช่หลวงพ่อคูณน้องเปียกนี่ แล้วอะไร อันนี้บุหลับยาหม่อง ฮะ นี่บุหลับยาหม่องตราลิงถือลูกท้อ แล้วที่นั่งยองอันเคยอะ ลิงแหละ อ๋อ ได้เรื่อง ทีนี้กูนึกว่าหลวงพ่อคูณ บ้าจริง ไปลูกโชคดี ไปจ้ะ เก็บไป เดี๋ยวกูไปสรงน้ำแล้ว ฮะ ไปเก็บไป เดี๋ยวกูไปสรงน้ำแล้ว อ๋อ ทำธุรกิจเรื่องนี้เถอะนะ ทำไมเลย สรงน้ำไหม เป็นผู้ชายขายน้ำ อ่ะ สรงน้ำมันหมายถึงอาบน้ำไหม ไม่ใช่สรงน้ำโพลาริส บ้าเก๊กป่อง ไปก่อนอาจารย์เถอะ ทีนี้ผมไปก่อนครับท่านอาจารย์ ไปได้ลูกนะ ขอให้ศิษย์ดีมีชัยนะ เป็นลูกศิษย์กูฤๅษีนกเก็ดแล้วก็คือ ให้โชคดีครับท่านอาจารย์ ก่อนนี้ไปเลยก็ ขอจตุคามอาจารย์สักองค์ได้ไหม ขออะไรก็ว่า ขอจตุคามท่านอาจารย์สักองค์ ที่ขอจตุคาม นั่นแหละครับ ขอจตุคามสักองค์ได้ไหม จตุคาม เอารุ่นไหนอะลูก รุ่นไหนก็ได้ท่านอาจารย์ ผมเอาเป ได้ ถ้าปานนั้นนั่งรอแป๊บหนึ่ง กูไปเอาให้จตุคาม เนี่ยได้มาแล้ว เอาแขวนคอให้ เอาไปเลยจตุคาม อ๋อ นี่จตุคามท่านอาจารย์ นี่ที่ท่านแขวนคอให้ผม อันแหละจตุคามลูก นี่ อันแหละจตุคาม รุ่นไหนอะครับท่านอาจารย์ รุ่นไหนอะครับ รุ่นที่ท่านขุนพันธ์สร้างไหม ฮะ รุ่นที่ท่านขุนพันธ์สร้างไหม รุ่นนี้ไม่ใช่ รุ่นไหนอะครับท่านอาจารย์ นี่แหละรุ่นโกศหวาน รุ่นไหนก็ครับ รุ่นโกศหวาน รุ่นโกศหวาน อันแหละ ทำที่ไหนอะครับ นครไหม ไม่ ทำที่ไหนอะ ทำที่ระโดด ทำไหนก็ครับ ทำที่ระโดด อ๋อ ทำระโดด อันแหละ ทำระโดด อ๋อ รุ่นโกศหวาน ทำที่ระโดด ไปนะ ได้ครับ ขอบคุณมากอาจารย์ ไปแล้ว เดี๋ยวบัวเปียกเดี๋ยว โอเค ไปปนๆ ไอ้น้องเปียก เปียก เปียก กล่าวกันน้องเปียก เด้ มันแล้วได้เจอเด้ เปียก กล่าวกัน กล่าวกัน ได้บุญแก้ว มา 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 ใช่แล้ว นี่ท่านอาจารย์นกเก็ดให้กูแล้วนี่ ให้เลยเมื่อ วันนี้นี่จตุคามแกแขวนคอให้กูเดียว จตุคามบุญแก้ว จตุคามมันเลย อยู่ไหนนี่แกแขวนคอให้กู นี่มึงแลแต่น้องเปียก จตุคามเมื่อบุญแก้ว นี่มึงแล แต่นี่กูแขวนคออยู่นี่ ไหน นี่บุญแก้วจตุคาม นี่จตุคาม ไหน อ่ะ นี่ไม่ใช่จตุคาม ได้เลย อันนี้บ่น้ำผึ้งแหวน ไอ้ร้อยก็ ว่าน้ำผึ้งแหวน ไม่ใช่จตุคาม ทำไหนอะแกว่า แกว่าทำระโดด ก็มันนั่นในจตุคามเนี่ย ไม่ใช่ชื่อกินแล นั่นในหวานจริง อันในน้ำผึ้ง ไอ้เต๋จริงเงียดผม ไอ้กูไอ้ไร ฤๅษีนกเก็ดนี่ เดี๋ยวพบกัน ไอ้เก็ดนี่กว่าปาดตีลังกาไปเลย โอ้ โอเคนะ ดีนำตรงนะ ไปมากมาก เสียขนาดนี้น้ำตรองนะ ไอ้ใบแบกปะ จะหาคนรักมาแนบกาย ดังที่เราไม่ปรารถนา จวนปูนเปียกมากนะ ไม่รอช้าจะค้างคาซ้ำนะ บอกกาไว้ใจมาเดิน และจะค้างคาซ้ำนะ ย้อนกลับมาที่พวกเขาทั้งสี่คน พี่น้องคงจะจำพวกเขาได้นะครับ เขาคือผกามาศ นายหนูนุ้ย นายเท่ง แล้วก็นายศรีนวล ที่ออกเดินทางจากวัดโคกกระท้อนเมื่อหลายวันก่อน ผกามาศหวังที่จะเดินทางตามหาผู้เป็นแม่ แต่บัดนี้หลายวันแล้วครับ เขาก็ยังไม่เจอแม่ของเขา เขากลับมาหลงอยู่ที่ในกลางป่าแห่งนี้ และทำยังไงจะให้ออกจากป่าแห่งนี้ได้ พี่น้องอยากรู้อยากทราบ ก็จะมีเรื่องอะไรพูดคุยกันในวันนี้ พี่น้องอยากรู้ติดตามนิยายของผมต่อมาครับ พอเราเดินทางจากวัดมา ขอยืมท่านอาจารย์ เราเดินทางจากวัดมาพี่หนุ่ยนะ ตรองอาจารย์ และสืบข่าวสารเรื่องมารดา น่าสงสาร ตั้งแต่มามิประสบพบกับใครอยู่ที่ไหนสักที แล้วแม่ผู้ที่ชื่อศรีชดาหอดแสนเหนื่อยนัก เราต้องไปมีหน้ากลางป่ามา หอดแสนเหนื่อยนัก เราต้องพักกลางป่ามา เพื่อจะได้หลับพักผ่อนก่อนพี่หนุ่ยนะ ทั้งหนักใจเพราะตาแม่ที่จากมา และนั่งปรึกษากับสามพี่ที่กลางไพร เราพักผ่อนกันก่อนนะพี่หนูนุ้ย กลับพักผ่อนก่อน พักผ่อนกันก่อน พักผ่อนกันก่อน เพราะคืนเดินทางต่อไปอันตราย นี่ขอบคุณป้าเหม็นกันให้รางวัล 300 เรียกว่าการ์ดครูหมอ ไว้หนักคุณนะ เรียกว่า ของแกไปแล้ว เดี๋ยวเรียกว่า การ์ดครูหมอก็แล้ว บนรับนั่งรักคืนนะเหม็น อ๋อฮะ นุกจริงกว่าป้ามึง ขอบคุณมากครับนะเหม็น ให้หนาเลยนะคุณ เดี๋ยวได้ใจ อย่าแปรขึ้นแล้ว เราเหนื่อยมากพี่หนูน้อย กลับเหนื่อยมาก ที่ตำปลือเดินมาหลายวันแล้ว ไอ้ที่นวนเนี่ยผมหลับมาตามทาง หลับมาเปื้อ กูก็ไปตีงามกันนี่ตายแล้ว ว่าจะมั่งหลับกลนไม่หยุด กูกินเอ็มละ กินเอ็ม กินเนี่ยผมก็ได้ใช้ก้ามันในการวัดนานอน โอ้ เจ้าภาพเลี้ยงอย่างดีมึงวะ เจ้าภาพเอ้ย เจ้าภาพเลี้ยงอย่างดี กินกันเนี่ยผมโกยุก กินกัน โกยุก ร้อยโกยุก ตึงรสดีร้อย รสชาติไม่รสดีนี่ อ่ะ กินก็แห้งน้ำเจ๊กวดแล้วกู ร้อยจริง โกยุก โกยุกก็ร้อย ตำหมูก็ร้อย แกงหัวร้อย แกงหมูร้อย ร้อยเป้ ร้อยเป้ อย่างหนักคุณเนี่ยไม่ร้อยอยู่ตอนนี้ อ่ะ ให้หนาเลยนะคุณ ให้หนา บนกัดอยู่หม้อ ร้อยจริงว่าป้า ร้อยจริง เดินมาหลายวันแล้ว นู่นเราหลายวันแล้ว เดินมาในป่าปานนี้ โอ้ย อันตราย ยุงก็มาก เสือก็มาก เสือมาก เสือมากเลย ทีนี้ว่าค่ำๆ ปานนี้เสือจะออกมากับแกล้มกินกับโกปี ทีนี้ไม่จากโก้ยเด้ เพื่อมึงเป็นจากโก้ยไอ้มา ไอ้เสือ กลานบ้ากู ที่ปากกูไอ้มาแล้ว บ้าจริง เรื่องจากโก้ยนี่วันก่อนที่ไงที่นวลเหยียดผมกูจ่ายไปเจอจากโก้ย กูจ่ายไปเจอจากโก้ยไอ้ที่นวลกว่าไปแต่ที่นวลไปเจอจากโก้ย เหยียดผมมึงตามเลยได้ลบมาดิ ได้เลยมาที่นวล เฮ้ย นู่นไว้บอกกูว่า จ่ายมึงว่าไปจ่ายกูไปเจอจากโก้ย ไปเจอได้ไว ไอ้ที่นวลว่าไปเจอแต่จากโก้ยไอ้ติดกูแดงๆ เดี๋ยวติดกันอยู่ว่า จ่ายกูไปเจอ มึงเจอมาแล้ว เจอมาแล้วกูจากโก้ย กูแดงๆ เดี๋ยวติดกัน มึงได้เลย กูได้มาต่อแยงมา อ้าว ไปเลย เดี๋ยวจ่ายนะ มันว่าเป็นโกเป็นโกเดี๋ยวติดกันอยู่แหละ กูได้มาต่อแยงมาเลย อ้าว ควรว่าป้าควรก็ไงที่นวลไล่เลย แล้วเบลอปะนะ อันเดอร์มอด อยู่ในลาด ไปในลาดวังอินมั่ง ไปหน้านอนมั่ง หน้าตามมั่ง เดี๋ยวไปปั่น รอบกระโบดใกล้ตัวระดับ รอบซอยที่นวลกระโบดใกล้ตัวระดับ มันอยู่เองอะ ซอย ปั่นเปลือที่รอบกระโบดใกล้ตัวระดับ กูไปเปลี่ยนซิมตัวระดับนี่ พอมึงไปเปลี่ยนซิมตัวระดับ ไปเปลี่ยนซิมตัวระดับอยู่นี่ก็กูไปแล้ว มันบอกว่าให้ปากเกลือใกล้มากันว่ะ จ่ายมึงปากเกลือใกล้ไป จ่ายกูปากเกลือใกล้ไป กูป้ามันเลยแหละ มึงป้าเลยไป กูป้ากล้วยไป อ๋อ แล้วก็จ่ายปากเกลือใกล้ ปากตัวรับ ตัวรับแต่มีเกลือใกล้ แต่กูป้ากล้วยไปในเกลือใกล้ ไอ้กล้วยมันไม่ใช่เกลือใกล้ ไอ้กล้วยและเกลือใกล้ กล้วยไม่ใช่เกลือใกล้ กาใกล้ต่างเกลือ บ้าเด้อ ไอ้กล้วย เลี้ยงน้ำจ้าเลยว่าเนี่ย โดดากี่บาทโด เป็นมือเบสอยู่ชุมพรโด โอ้ มือเบส เมียไปจ้องยังไงว่าลุง กัดตุนจ้องปันนะวะ นุ่มจีน นุ่มจีนโดยไต กูเกี้ยวเลยนี่ ขี้ ออกดังวูเลย กินนุ่มจีนนั่งกล้วย แม่ยายนั่งกล้วยก็แล้ว ได้เมียไม่แล้ว ได้เมียไม่แล้ว โยเวนตับเจริญจังหวะคนนี้ โอ้ ตาย ตาย กูบนนี้ตายอยู่ อันวันนั้นจ่ายกูเจอเก๊กไป เจอปลายเมียกู จ่ายได้ก็จ่ายกูเจอเก๊กไปวันก่อน เจอปลายเมียหันเริ่มก็ กูไปตรงคนไหนเปียกเห็นผมเดินเดินตามเก๊กเขาเล่นปลัดตึง เนียนเม็ดนั่งกล้วยรำเลยเจ้าก็